अन्नपूर्णे सदा पूर्णे शङ्करः प्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयम्। శరన్నవరాత్రుల్లో మూడవదైనటువంటి తదియనాడు శ్రీ అన్నపూర్ణాదేవిగా మనం అమ్మవారిని కోల్చుకుంటాం. ఇక శ్రీ అన్నపూర్ణాష్టోత్తర శతనామావళి. ఓం అన్నపూర్ణాయై నమః. ఓం శివాయై నమః. ఓం దేవ్యై నమః. ఓం భీమాయై నమః. ఓం పుష్ట్యై నమః. ఓం సరస్వత్యై నమః. ఓం సర్వజ్ఞాయై నమః. ఓం పార్వత్యై నమః. ఓం దుర్గాయై నమః. ఓం సర్వాణ్యై నమః. ఓం శివవల్లభాయై నమః. ఓం వేదవేద్యాయై నమః. ఓం మహావిద్యాయై నమః. ఓం విద్యాదాత్రై నమః. ఓం విశారదాయై నమః. ఓం కుమార్యై నమః. ఓం త్రిపురాయై నమః. ఓం బాలాయై నమః. ఓం లక్ష్మ్యై నమః. ఓం భయహారిణ్యై నమః. ఓం భవాన్యై నమః. ఓం విష్ణుజనన్యై నమః. ఓం బ్రహ్మాదిజనన్యై నమః. ఓం గణేశజనన్యై నమః. ఓం శక్త్యై నమః. ఓం కుమారజనన్యై నమః. ఓం శుభాయై నమః. ఓం భోగప్రదాయై నమః. ఓం భగవత్యై నమః. ఓం భక్తాభీష్టప్రదాయిన్యై నమః. ఓం భవరోగహరాయై నమః. ఓం భవ్యాయై నమః. ఓం శుభ్రాయై నమః. ఓం పరమమంగళాయై నమః. ఓం భవాన్యై నమః. ఓం చంచలాయై నమః. ఓం గౌర్యై నమః. ఓం చారుచంద్రకళాధరాయై నమః. ఓం విశాలాక్ష్మై నమః. ఓం విశ్వమాతాయై నమః. ఓం విశ్వవంద్యాయై నమః. ఓం విలాసిన్యై నమః. ఓం ఆర్యాయై నమః. ఓం కళ్యాణనిలయాయై నమః. ఓం రుద్రాణ్యై నమః. ఓం కమలాసనాయై నమః. ఓం శుభప్రదాయై నమః. ఓం శుభాయై నమః. ఓం అనంతాయై నమః. ఓం మత్తపీనపయోధరాయై నమః. ఓం అంబాయై నమః. ఓం సంహారమధన్యై నమః. ఓం మృడాన్యై నమః. ఓం సర్వమంగళాయై నమః. ఓం విష్ణు సంసేవితాయై నమః. ఓం సిద్ధాయై నమః. ఓం బ్రహ్మణ్యై నమః. ఓం సురసేవితాయై నమః. ఓం పరమానందదాయై నమః. ఓం శాంత్యై నమః. ఓం పరమానందరూపిణ్యై నమః. ఓం పరానందప్రదాయై నమః. ఓం పరోపకారనిరతాయై నమః. ఓం పరమాయై నమః. ఓం భక్తవత్సలాయై నమః. ఓం పూర్ణచంద్రాభవదనాయై నమః. ఓం పూర్ణచంద్రనిభాంసుకాయై నమః. ఓం శుభలక్షణసంపన్నాయై నమః. ఓం శుభానందగుణార్ణవాయై నమః. ఓం శుభాయై నమః. ఓం సౌభాగ్యనిలయాయై నమః. ఓం శుభప్రదాయై నమః. ఓం రతిప్రియాయై నమః. ఓం చండికాయై నమః. ఓం చండమదనాయై నమః. ఓం చండదర్పనివారిణ్యై నమః. ఓం మార్తాండనయనాయై నమః. ఓం సాధ్వై నమః. ఓం చంద్రాగ్నినయనాయై నమః. ఓం సత్యై నమః. ఓం పుండరీకహారాయై నమః. ఓం పూర్ణాయై నమః. ఓం పుణ్యదాయై నమః. ఓం పుణ్యరూపిణ్యై నమః. ఓం మాయాతీతాయై నమః. ఓం శ్రేష్ఠమాయాయై నమః. ఓం శ్రేష్ఠధర్మాత్మవందితాయై నమః. ఓం అసృష్ట్యై నమః. ఓం సంగరహితాయై నమః. ఓం సృష్టిహేతుకపర్దిన్యై నమః. ఓం వృషారూఢాయై నమః. ఓం శూలహస్తాయై నమః. ఓం స్థితిసంహారకారిణ్యై నమః. ఓం మందస్మితాయై నమః. ॐ स्कन्दमातायै नमः। ॐ शुद्धचित्तायै नमः। ॐ मुनिस्तुतायै नमः। ॐ महाभगवत्यै नमः। ॐ दक्षायै नमः। ॐ दक्षाध्वरविनाशिन्यै नमः। ॐ सर्वार्धदात्रै नमः। ॐ सावित्र्यै नमः। ॐ सदाशिवकुटुम्बिन्यै नमः। ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः। ॐ सच्चिदानन्दलक्षणायै नमः। ॐ सर्वदेवतासम्पूज्यायै नमः। ॐ शङ्करप्रियवल्लभायै नमः। ॐ सर्वाधारायै नमः। ॐ महासाध्वै नमः। ॐ श्री अन्नपूर्णायै नमः।